자, 일단 안 쓰는 키보드를 준비를 해서 키캡을 하나 뽑아줍니다. 저는 맨 바깥에 있는 ESC를 선택을 했어요. 그 다음에 윗면을 깔끔하게 갈아주기 전에 일단은 장갑을 껴야 됩니다. 왜냐하면 이게 그라인더로 갈다가 약간만 흔들리면 이게 키캡을 가는 게 아니라 손을 갈 수도 있기 때문에 이거 무조건 껴야 됩니다. 이제 키캡의 윗면을 깔끔하게 갈아줍니다. 이 갈다 보면 아마 반투명한 게 나올 거예요. 그 부분에 LED가 잘 비추어지는지 지금 테스트를 한번 해보겠습니다. 자, 그럼 이제 옆면도 갈아줍니다. 깔끔하게 갈아주세요. 이게 키캡이 너무 높으면은 위에 커비를 올렸을 때 이게 너무 높아지기 때문에 보기가 안 좋습니다. 그러니까 키캡의 높이를 조금 낮춰줘야 돼요. 그래서 많이 갈아줍니다. 그리고 칼로 다듬어줍니다. 4% 마무리를 해줍니다. 그럼 이제 깔끔하게 완성이 됐죠. 이제 별을 스케치를 해줍니다. 그 다음에 이제 그 위에 3D 펜으로 한 면을 다 그려주고 뒤집어서 반대면을 채워주면 별 모양이 되겠죠. 그 다음에 컵이 몸통을 만들어줍니다. 제가 생각하기에 커비가 약간 잔인한 것 같습니다. 이게 게임을 해보신 분들은 아시겠지만 이게 악당을 먹고 그 다음에 소화를 시키면서 능력만 뺏어옵니다. 좀 잔인한데 컵이 겉모습이 귀엽기 때문에 이 부분은 용서가 되는 부분이죠. 이제 면을 깔끔하게 채웠으면 손을 만들어줍니다. 커비가 또 신기한게 머리, 손, 발 이렇게밖에 없습니다. 그래서 귀여운 걸까요? 발도 만들어줍니다. 와, 진짜 발이 새끼손톱만 해요 그냥. 자, 드디어 다 완성을 했는데 이제 인두기로 다듬어줍니다. 이 부분이 제일 중요한데 여기서 잘 다듬으면 이제 작품의 완성도가 높아집니다. 그 다음에 그라인더로 또 다듬어줍니다. 이게 많이 다듬어야 돼요. 많이 다듬으면 다듬을수록 점점 더 이뻐집니다. 반짝반짝하게 만들어줍니다. 라이터로 겉부분을 약간 녹여주면 이게 반짝반짝해지면서 이뻐지는데 이게 너무 또 오래 되고 있으면은 얘가 탑니다. 그래서 지금 저렇게 됐는데 약간만 녹여주면 됩니다. 그 다음에 본드로 발을 고정을 해줍니다. 그 다음에 별도 고정하고 그 다음에 키캡에도 고정을 하고. 자, 이러면 이제 거의 다 완성이 됐죠. 눈과 입을 만들어줍니다. 이거는 아크릴 물감으로 칠할 건데 일단은 스케치를 해줘야겠죠. 스케치를 해주고 아크릴 물감으로 깔끔하게 칠해줍니다. 어떻게 저렇게 작은 입이 완전 사람 잡아먹을 정도로 커지는지 모르겠어요. 자, 이제 거의 다 완성이 되었는데 이제 마지막으로 커비의 눈과 입에 본드를 칠해줍니다. 이게 조금 반짝반짝해 보이게 만드는 작업인데 다른 분들은 뭐 바니쉬 이런 걸로 하는데 본드도 나쁘지 않은 것 같습니다. 자, 드디어 아기자기하고 귀여운 커비가 완성이 되었습니다. 와, 근데 진짜 귀여운데? 이번에 좀 깔끔하게 만들어진 것 같습니다. 다음 영상으로는 마동석 배우님을 만들어 보도록 하겠습니다. 자, 영상이 재밌으셨다면 구독과 좋아요, 알림 설정까지 부탁드리겠습니다. 자, 그럼 다음 영상에서 보도록 합시다.